歡迎收看2026年1月份嘅早古動態，我是早古阿哥。台北個人吳明志到本月，甲另外5名歌手聯合推出了一條包含9屆古硬嘅過年歌，馬來西亞的新年，其中有6屆古硬是南華語哦。就落地三個米，海南國威攀高地，家己戲擺講破擺馬道，我想象就出奇來。客家語話講新年一天千年高，拍站街路啊，炸團肉一太爆。我就那種年，好人拜祖先，可以出門去拜年，嚟到大會見。過年來真昂昂，跑掉真帶派光獎，阿妹今年開條好昂，阿弟阿兄風平安。現在有發財意思發大財，為我廣東嘅人喝彩。能後邊能無價啲千妻，奔跑前傳比賽，部隊馬掉加加計。時間是3點半，台灣樂團滅火器日前嚟到大馬，連開3場演唱會，全程俾歌迷享受佢哋嘅全彰話歌曲。香港功夫啊電影《新進記》馬路啲全球熱映，個未看嘅朋友都係較緊去戲院看咯。你可唔可以放過我一家人？如今係你家鄉嘅，唔肯放過怪人，仲當怪係徒弟咩？我就當你徒弟，先唔想你再錯啫。所有恩怨從此了斷。寡人係秦始皇，你仲唔下跪？下跪！